여기가 의림치에요 추억이 많은 곳이죠 오늘 행사 왔어요 의림치 여기가 의림치에요 의림치에요 의림치 너무 예쁘죠 예전에 딱 이 자리에서 제가 사진 찍고 영상 찍었던 것 같아요 여기 공연을 의림치에서 공연을 엄청 많이 해요 이제 낙엽도 다 지고 휑한 나뭇가지 이제 행사 마쳤어요 아 아 좋다 의림치에 파크랜드도 생겼어요 박물관도 생기고 몇 년 사이에 많이 바뀌었네요 근데 정말 의림치 물이 너무 좋죠 제천에서 많았던 추억을 이 의림치에 살짝 묻어두고 갑니다 또 만나야죠 우리 의림치에서 22년 이제 아내도 다가요 11월 말이 다 됐어요 우선 건강하시고요 사랑합니다 환영상 팽표 ero 요참 예문 아담 감사합니다. 감사합니다.